繼續來看嘉義市博愛國小頭前的仁雄天橋，舊年拆掉，也毋過嘉義行善團為著欲紀念這座守護學生15年的天橋，特別保留其中一座的橋墩，閣用裝置藝術來共造景，閣共點燈，創甲真媠。嘉義市博愛國小的頭前有幾隻白熊佇路邊保護學生佮民眾的安全，模樣看起來誠古錐。這是嘉義行善團為著紀念仁雄陸橋，特別保留的一座橋墩，舉行點燈儀式時誠鬧熱。請點燈。仁雄陸橋陪伴學生行過15年。這是真濟嘉義市民的記憶，因為橋面老舊的關係有安全顧慮，舊年將陸橋拆掉，這馬變成裝置藝術，用無仝款的方式繼續保護學生。嘉義市長黃敏惠特別表示感謝。成一個新的大亮點，成為一個非常美的啊！我想我們在地的一個設裝置。善行芳草森林佇暗時有七彩燈光，看起來誠有氣氛。毋但改善都市景觀，嘛予市民懷念的陸橋有一個全新的風貌。 Hello，大家好，我是乃瑜，要交給大家兩個任務。第一個，華視新聞的臉書專頁，你按讚了嗎？還有華視新聞的 YouTube 頻道，趕緊訂閱起來，還要記得按讚，開啟小鈴鐺哦。